సెకండ్ సౌండ్ ఆఫ్ ఓవెల్ ఐ. ఐ అనే అచ్చు యొక్క రెండవ శబ్దం. మిత్రులారా, ఇప్పటి వరకు మనం ఐ అనే అక్షరం యొక్క మొదటి శబ్దాన్ని నేర్చుకున్నాం. అదేమిటంటే ఈ. కానీ ఐ అనే అచ్చుకి ఒకటి కంటే ఎక్కువ శబ్దాలు వస్తాయి. ఐ అచ్చుకి 3 శబ్దాలు ఉన్నాయి. ఈ వీడియోతో ఐ అనే అచ్చుతో వచ్చే రెండవ శబ్దం ఏంటో నేర్చుకుందాం. మిత్రులారా, ఐ యొక్క రెండవ శబ్దం ఏంటంటే ఆ. అందుకే BIRDని మనం బర్డ్ అని పలుకుతాం. బిడ్ కాదండోయ్, బర్డ్ అని పలకాలి. ఈ పదంలో ఐ యొక్క రెండవ శబ్దం ఉపయోగించడం జరిగింది. పదండి, ఐ యొక్క రెండవ శబ్దం ఆతో ఏర్పడిన మరికొన్ని పదాలను నేర్చుకుందాం. మొదటిది BIRD, బర్డ్. బర్డ్కి అర్థం పక్షి. రెండవ పదం GIRL, ఆ అనే శబ్దాన్ని ఉపయోగించాలి. అప్పుడు GIRLని గర్ల్ అని పలకాలి. గర్ల్ అంటే అమ్మాయి. థర్డ్ సౌండ్ ఆఫ్ ఓవెల్ ఐ. ఐ అనే అచ్చు యొక్క 3వ శబ్దం. మిత్రులారా, ఇప్పటి వరకు మనం ఐ అనే అక్షరం యొక్క 2 శబ్దాలను నేర్చుకున్నాం. ఐ యొక్క మొదటి శబ్దం ఈ, ఇంక్ పదంలోని ఈ. రెండవ శబ్దం ఆ, బర్డ్లోని ఆ. ఇప్పుడు ఐ అచ్చుతో ఏర్పడే 3వ శబ్దాన్ని నేర్చుకుందాం. మిత్రులారా, ఐ యొక్క 3వ శబ్దం ఏంటంటే ఐ, WILD. ఇందులో ఐ యొక్క 3వ శబ్దాన్ని ఉపయోగించడం జరిగింది. దీనిని మనం వైల్డ్ అని పలకాలి. జాగ్రత్తగా వినండి. ఐ యొక్క 3వ శబ్దం ఐ, అందుకే WILDని వైల్డ్ అని పలకాలి. పదండి, ఐ అచ్చు యొక్క 3వ శబ్దం ఐతో ఏర్పడిన మరికొన్ని పదాలను చూద్దాం. FIND. ఐ అచ్చు యొక్క 3వ శబ్దం ఐ, అందుకని FINDని ఫైండ్ అని పలకాలి. ఫైండ్కి అర్థం వెతకడం. అదేవిధంగా HIND, హైండ్ అని పలకాలి. BIND, బైండ్ అని పలకాలి. MIND, మైండ్ అని పలకాలి. IRIS, ఐరిస్. ITEM, ఐటమ్. మిత్రులారా, జాగ్రత్తగా వినండి. ఈ వీడియోలో మనం ఐ యొక్క 3వ శబ్దం ఐతో ఏర్పడిన పదాలను ఎలా చదవాలో నేర్చుకుంటున్నాం. TINY. ఈ పదంలో కూడా ఐ యొక్క 3వ శబ్దం ఐని ఉపయోగించడం జరిగింది. అందుకే TINYని టైనీ అని పలకాలి. టైనీకి అర్థం చిన్నది. అలాగే TIDYని టైడీ అని పలకాలి. పదండి, ఈ వీడియోని మరోసారి చూసి ఐ అచ్చు యొక్క 3వ శబ్దం ఐతో ఏర్పడిన పదాలను నేర్చుకుందాం.